তুই এনে বড় গরি হই ফেলাইলি দে। হদ্দে এনে এলম কালাম আমল তামল বেগ্গিন ঠিক থাইলে কি অইবো? হদ্দে চাইর দেবালর ভিতরে ফরি থাকে, আর কিছু ন গরে। তুই কি গরি গেছ? উগ্গুয়া মেম্বর দুঁরাইতে তোত্তুন চাইরবার দল বদলা ফরগি বেডা। আর তুই হলম ধরদ্দে হার বিরুদ্ধে? 1803 খ্রিস্টাব্দত আব্দুল আজিজ মুহাদ্দিসে দেহলভী যদি ঐতিহাসিক ব্রিটিশ বিরোধী ফতোয়া ইবা ন দিলে, বাংলাদেশর মুকুট এতদিনে দেহন সম্ভব ন অইতো। তুই হস কি? খেলা নাকি? 200 বছরর শাসক, ইংরেজর মতো পাওয়ারফুল এই সরকাররে দেশত্তুন, ভারতবর্ষত্তুন বিতাড়িত গরি দে হারা? শাহ আব্দুল আজিজ মুহাদ্দিসে দেহলভী ফতোয়া দিয়ে, সেই ফতোয়ারে সেই যুগর সমস্ত আপামর জনসাধারণ, বৃদ্ধ অইতে যুবক অইতে বেগ্গুনে গ্রহণ গরিয়েরে 200 বছরর ইংরেজ সরকাররে ভারতবর্ষত্তুন বিতাড়িত গরি হিন্দুস্তান অইয়ে, পরবর্তী পাকিস্তান অইয়ে, পাকিস্তানত্তুন ভাগ অইয়েরে বাংলাদেশ অইয়ে। আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জত ওয়াল জালালর শাহী দরবারত অসংখ্য অফুরন্ত শুকুর ও সুজুদ, যে আল্লাহ পাক রব্বুল আলামিন অত্যন্ত দয়া এবং মেহেরবানি গরি ঐতিহ্যবাহী মরহুম মাওলানা বশির আহমদ সাহেব রহমতুল্লাহি আলাইহির স্মরণে মালুমঘাট আল ইসলাহ ইসলামী ছাত্র সংগঠনের উদ্যোগে দুদিন ব্যাপী ঐতিহাসিক ইসলামী সম্মেলন সমাপনী অধিবেশনের সালাতুল মাগরিব তথা মাগরিবর নামাজর ফরর অধিবেশন আল্লাহ পাক রব্বুল আলামিন পরিস্থিতি অনুকূল না হওয়া সত্ত্বেও সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত গরি আঁরা বেগ্গুনরে উপস্থিত অইবার তৌফিক দান গরি গিয়ে, শুকর আদায় গরি, আলহামদুলিল্লাহ। রেজা বিল কাজা সবসে মজা। আল্লায় যেই টাইমত বন্দাল্লাই যে জিনিস ফাইসালা গরে, এই টাইমত এই জিনিস ইয়ান মানি লইত ফারন, ইয়াত্তুন বেশি স্বাদওয়ালা, মজাওয়ালা জিনিস পৃথিবীত আর নাই। এন অইত ফারে দীর্ঘদিন প্রচণ্ড গরমর হারনে আল্লার নেককার বন্দা অলে বৃষ্টির লাই দোয়া গরি গিয়ে, আল্লায় দোয়া কবুল গরি গিয়ে। আবার এডে আইস্যি দে এরিয়ার ভিতরে অনেক আল্লার বন্দা অল আছে। আঁরাও যদি আল্লার হাঁছে দোয়া গরি, দুই দিনর একদিন শেষ অইয়ে, আর একদিন আছে, বাইরর কিছু মেহমান অল আইবো, কোরআন হাদিসর হতা হইবো দে না। এডে তো হনো গান বাজনা ন অইবো। আল্লার হাঁছে যদি দোয়া গরি, অইত ফারে আল্লায় সাময়িক বৃষ্টি বন্ধ গরি দিত ফারে। এতাল্লাই বৃষ্টি আইলেও আলহামদুলিল্লাহ, ন আইলেও আলহামদুলিল্লাহ। ইবারে হয় দে রেজা বিল কাজা সবসে মজা। আল্লার ফাইসালার উঅর সন্তুষ্ট থাহন, ইয়াত্তুন মজার জিনিস পৃথিবীত আর নাই। আঁই হাজারো চেষ্টা গইল্লে আঁর গিন ন অইবো। আল্লায় যিয়ান ফাইসালা গরি কি সিদ্ধান্ত লইয়ে ইয়ানেই অইবো, তার নাম ইমান। আদম আলাইহিস সালাম আল্লার সর্বপ্রথম বন্দা। সর্বপ্রথম বন্দায় সর্বপ্রথম ইচ্ছা গরি গিয়ে দে জন্নতত থাই যাইবো। কিন্তু সর্বপ্রথম বন্দা, সর্বপ্রথম ইচ্ছা যিয়ান গইর্গি, ইয়ান আল্লার হুকুমর বিপরীত অইয়ে দে, বন্দারগান ন অয়, হারগান অইয়ে? আল্লারগান অইয়ে। ইব্রাহিম আলাইহিস সালামও বন্দা। চাইয়ে দে নিজর সন্তান ইসমাইলরে জবাই গরি দিবো আল্লার রাস্তাত। কিন্তু ইব্রাহিম আলাইহিস সালাম বন্দায় চাইয়ে দে ইয়ান ন অয়। আল্লায় যিয়ান ফয়সালা গরি গিয়ে, ইসমাইল জবে অইযন গই ন চাই। জবে অইবল্লাই প্রস্তুত অইয়ে নে ইয়ানর পরীক্ষা চইল্যে, বাফে জবাই গরিবল্লাই প্রস্তুত অইয়ে নে ইয়ানর পরীক্ষা চইল্যে, জবাই অন ন চাই। এতল্লা আল্লায় যিয়ান চাইয়ে ইয়ান অইয়ে। দীর্ঘ 1 বছর অইতে ধরি আঁরা প্ল্যান গরিগি, 2 দিন ব্যাপী এই মাঠত ভরপুর জমজমাট, শাইখে কুয়াকাটারে আনিয়েরে মাহফিল গরিগি, মানুষ অলে ফুনিবো। ইয়ান আঁরার ইচ্ছা। তবে আঁরার ইচ্ছার সমস্ত বেগ্গিন ফুরন ন অইবো, আল্লার হুকুম যিয়ান আছে, ইয়ানই অইবো, তার নাম অইলদে ইমান। এতল্লাই যুগে যুগে যত পয়গম্বর, নবী, রসুল দুনিয়ার মইধ্যে আল্লায় ফাটাইয়ে, সমস্ত নবী রসুলগণরে আল্লায় দায়িত্ব দিয়ে দে, বস্তুত্তুন মানুষ অলর বিশ্বাস ছুডাইয়েরে বাস্তবতা যিয়ান আছে ইয়ান শিখাই দন, ইয়ান জানাই দন। আল্লার উগ্গুয়া জলিলুল কদর পয়গম্বর হযরতে নূহ আলাইহিস সালাতু ওয়াস সালাম স্বজাতিরে কেমন ভাবে বুঝাইয়ে, দ্বীনর দাওয়াত কিভাবে দিয়ে। আঁরা তো কিছুক্ষণ দিয়েরে পেরেশান অই যাইগই, ন মানের কা। অথচ হযরতে নূহ আলাইহিস সালাতু ওয়াস সালাম 50 বছর হম 1000 বছর উম্মতরে দাওয়াত দিয়ে। নূহুন শব্দর অর্থ অইয়ে দে হাঁদন। উম্মতে ন বুঝের দে নবীয়ে হাইন্দে। বন্দায় ন বুঝিলে নবীয়ে যদি হাঁদে দে অয়, 1 বছর অক, 10 বছর অক, এই হাঁদানির চোখর ফানির ফোঁডা যেই জমিনত ফরিবো, জমিন ইয়ান একদিন না একদিন আল্লায় আবাদ গরি দিবো। আঁরার মুরব্বি অল, আকাবের অলে যেই টাইমত মইধ্যে মানুষ অলরে ওয়াজ গরি গিয়ে, এইল্লা সুন্দর stage, carpet system in ন আছিল, ফুলর প্যান্ডেলও ন আছিল, এমনকি এত রকমের আয়োজন ইনও ন আছিল। হাঁদত উগ্গুয়া তইলা, এডে উগ্গুয়া সুরার বুঁদা, আর উগ্গুয়া মিডার বুঁদা, আঁডি আঁডি যারগই ঈসা আলাইহিস সালামে যাইতে এইল্লা। হনো এক্কান জাগাত যাই, হনো কিয়ারর বাড়িত যাইয়েরে উডানত মইধ্যে বই মুরার উঅর ওয়াজ গরিগি। এই হতা ইন দিলত্তুন দরদ লই বাইর অইয়ে দে, যারার হানত শব্দ গেইয়ে, প্রতিটা শব্দ এটম বোমর মতো অ্যাকশন গরিগিয়ে, কলব পরিবর্তন অই গিয়ে। ইয়া যেহেতু আঁরা বেগ্গুন প্রতিযোগিতা দি দে কণ্ঠর পিছে, ওয়াজ গরের দে ইবা, পরিচালনা গরের দে ইবা, আইয়ো মানুষরে আকর্ষণ গরের দে কোকিল কণ্ঠের অধিকারী। এতল্লা এহনর ওয়াজ ইন আওয়াজর নান অইয়ে, ওয়াজ হয়দিন গেইয়ে ইন ফটিয়ার মুফতি সাহেবে কবরত লই গিয়ে। এহন কিছু আওয়াজ আছে। এই আওয়াজ ইনর দ্বারাইও আবার ফায়দা ন দে নয়। এই আওয়াজ ইবা অইলে কম আজ কম কিয়ামত পর্যন্ত যদি বাকি থাকে, চালু থাকে, অন্তত এই হকর আওয়াজ 100 জনর হানত গেলে তুন যদি পাঁচজন, দুইজন মানুষর জীবন পরিবর্তন অয়, তইলে ময়দানে মাহাশরত মইধ্যে ইয়ানই আঁরার নাজাতর উছিলা। এতল্লাই আতরাফর সমস্ত মুসলমান অলর হাছে বিনীতভাবে অনুরোধ, অনেক সময় দেহা যায় দে ফুটবল খেলা চলের, মানুষ বিজি বিজি খেলা হার, বিজি বিজি খেলা চার। গুরুত্ব বুঝত আইস্যে দে ইবা খেলার। তো আঁরাও যদি দ্বীনি মাহফিল, কোরআন হাদিসর হতা, ইনর গুরুত্ব বুঝত আইলে, কিয়ে হিয়ে প্রয়োজনে একদিন ভিজ্জম এরি। এতাল্লা একেবারে হনো মিক্কা তেরফাল ন দন আছিল, বেক্কুন এক ডইল্লা রাহন আছিল। ভিজিলে মলইও ভিজক, শ্রোতাও ভিজক। তই অদে অদে ফরিক্কা অইতো দে। ইয়া হতা ইয়ান আঁই হইলে হইবো দে মলই ইবা ন ভিজিবো দে, আঁরারে ভিজতে হঅর দে ইয়ান হইবো। তাইলে যারা বিক্ষিপ্তভাবে থিয়াই থাইক্কন, বেগ্গুন আইয়েরে বইয়ন, অল্ফ বয়ান অইবো। ইনশাআল্লাহ আজিয়ার মাহফিলর প্রধান আকর্ষণ, সারা বাংলার লক্ষ কোটি তৌহিদি জনতার হৃদয়ের স্পন্দন, হযরত মাওলানা হাফিজুর রহমান সিদ্দিক শাইখে কুয়াকাটা হাফিজাহুল্লাহ, তে অত্যন্ত চমৎকার গুরুত্বপূর্ণ বয়ান গরিবো। এবং মুনাজিরে জামান আল্লামা হাফেজ মুফতি আজিজুল হক আল মাদানী দামাত বারাকাতুহুমুল আলিয়ার সুযোগ্য সাহেবজাদা মুফতি মাহমুদ বিন মাদানী মুদ্দাজিল্লুহুল আলীরও গুরুত্বপূর্ণ বয়ান অইবো। আঁই অনরার সামনে খুতবা এবং দরুদ শরীফ পাঠ গরনর ফরে পবিত্র কোরআনে মজিদর উগ্গুয়া আয়াতে কারিমা বরকতর উদ্দেশ্যে তেলাওয়াত গরি। এই আয়াত ইবার মইধ্যে আল্লায় দ্বীনি শিক্ষার গুরুত্ব লই, দ্বীনি শিক্ষার সাবজেক্ট লই, দ্বীনি শিক্ষার উদ্দেশ্য লইয়েরে আলোচনা গরি। আলোচনা শুরু গরিবার আগে আঁই সংক্ষিপ্ত উগ্গুয়া মুকদ্দমা হইয়ুম। সারা পৃথিবীত, সারা দেশত, ফুরা সমাজত অফরাধমুক্ত সমাজ, অফরাধমুক্ত রাষ্ট্র, অফরাধমুক্ত পৃথিবী গঠন গইত্তো চাইলে যে জিনিস্সান সবচেয়ে বেশি গুরুত্বপূর্ণ, সেই জিনিসের নাম কোরআনি শিক্ষা, দ্বীনি শিক্ষা। তার প্রমাণ, হযরতে ঈসা আলাইহিস সালামরে আল্লায় জীবিত 33 বছর বয়সত আসমানত তুলি ফেলাইয়ে। আসমানত তুলনর ফর অইতে লই 581 বছর ফইয্যন্ত জমিনল্লাই আসমানল্লাই হনো সম্পর্ক ন আছিল। ফুরা জগৎ যিয়ান আছে, ইয়ানর নাম অইয়্যে দে আইয়ামে জাহেলিয়ত। চলেদ্দে জুলুম। তইলে আইয়ামে জুলমত, এন নঅ আছিল নাম। কিন্তু নামকরণ গরি দে আইয়ামে জাহেলিয়ত। জেহেল শব্দ ইবার বিপরীত শব্দ অইয়্যে দে এলম। আল এলমু দানিস্তন, আল জাহালু নাদানিস্তন। এলম মানি জানন, জেহেল মানি ন জানন। যেই যুগত সমস্ত অন্যায়, অত্যাচার, অফরাধ, পাপাচার, জুলুম, বেবিচার, খুন খরাবি, লুটতরাজ, সন্ত্রাসী, দুর্নীতি, চাঁদাবাজি, টেন্ডারবাজি, চুরি, ডাহাতি, সমস্ত অন্যায় বেগ্গিন চলমান। এই যুগ ইয়ানর মইধ্যে আল্লায় সমগ্র অন্যায় বেগ্গিন দূর গরিয়েরে ন্যায়র সমাজ প্রতিষ্ঠা গরিবার লাই, বৈষম্য বেগ্গিন দূর গরি ইনসাফ প্রতিষ্ঠা গরিবার লাই, সমস্ত জুলুম অত্যাচার ইন বেগ্গিন দূরীভূত গরি ন্যায় এবং আদল প্রতিষ্ঠা গরিবার লাই, যেই বিশ্বর সর্বকালের সর্বশ্রেষ্ঠ মহামানবর আগমন ঘটাই, সেই নবীরে সর্বপ্রথম আসমানত্তুন আল্লায় বার্তা দেদ্দে, নির্দেশ দেদ্দে, "ইকরা বিসমি রব্বিকাল্লাযী খলাক।" যেই যুগত চুরি চলমান, ডাহাতি চলমান, সন্ত্রাসী চলমান, নিজর বাফে আফন কন্যা সন্তানরে জীবিত মাটির নিচে দাফন গরানি চলমান। কোরআন শরীফত আছে, মানুষ অফরাধ গইত্তে গইত্তে এক পর্যায়ে এমন স্থানত যাই ফোঁছে গই দে অফরাধর জগতত, অফরাধরে আর অফরাধ মনে ন গরে। সেই যুগ ইবার মইধ্যে এমন অন্যায় চলের, অন্যায় গইত্তে গইত্তে অন্যায়র একেবারে শেষ পর্যায়ে যাই কন্যা সন্তানর ফিতা বাপ পরিচয় দেয়া ফরিবো দে, এই লজ্জায় আফন ফিতায় নিজর কন্যা সন্তানরে জীবিত মাটির নিচে দাফন গরি ফেলে। নাউজুবিল্লাহ মিন জালিক। আল্লাহ পাকে বয়ান ফরমার, وإذا بشر أحدهم بالأنثى ظل وجهه مسودا وهو كظيم يتوارى من القوم من سوء ما بشر به أيمسكه على هون أم يدسه في التراب ألا ساء ما يحكمون. সেই আরবর অসভ্য জাতি অল সেই যুগর মধ্যে আপন কন্যা সন্তানরে নিজত্তুন মাইয়াফোয়ার বাপ পরিচয় দিয়া ফরিবো দে এই ভয়ে, এই লজ্জায় জীবিত মাটির নিচে দাফন গরি দিতো। এদিক্কিন অন্যায় বেগ্গিন চলের, আল্লায় এক্কানও মানা ন গরে। গরিয়ে না? প্রথমে আয়াত নাজিল গরি এন কইয়ে না, এই আরবর অসভ্য জাতি, মাইয়াফোয়া অলরে জীবিত দাফন ন গরিস, কইয়ে না? ন হয়। চুরি ন গরিস, ন হয়। ডাহাতি ন গরিস, ন হয়। কি কইয়ে? اقرأ باسم ربك الذي خلق. কোরআন ফরো। ইন্দি চুরি চলের, হদে কোরআন ফরো। ডাহাতি চলের, কোরআন ফরো। সন্ত্রাসী চলের, কোরআন ফরো। ইনল্লা কোরআনি শিক্ষাল্লাই সম্পর্ক কি, মুনাসাবত কি? হদে মানুষ যত অফরাধ গরে, অফরাধর ফিছে সবচেয়ে গুরুত্বপূর্ণ হারন কি? হারনে মাইনষে অফরাধ গরে? প্রধান হারন অইয়ে দে মানুষ আল্লারে ভয় ন গরে। আল্লার ভয় তাহিলে মানুষ ইবা অফরাধত জড়িত অইত ন ফারে। তা আল্লার ভয়, আল্লার ডর মানুষর দিলত ন আইয়ের কা? ন চিনের দে। ন চিনের কা? চিনে দে এইল্লা এলমল্লা সম্পর্ক নাই দে। মুকদ্দমা বেগ্গিন মনত রাহা ফরিবো। ইয়ত যদি এদ্দুরত উগ্গা জোঁরা ফাইয়ে, উঅত্তু ফরিগিয়ে বা হনিকে আনি ফেলাইয়ে জোঁরা। আঁই তো চাইর ফাল মারি দেইয়ুম। আঁরার হুজুর মাওলানা আব্দুল জলিল সাহেব হুজুর মুদ্দাজিল্লুহুল আলী, রাজঘাটা মাদ্রাসার মুহাদ্দিস, অনরার এই এলাকার কৃতি সন্তান। একজন দুইজন নয়, হাজার হাজার আলেম অলর উস্তাদ। আঁরা তো বড় মৌলবি মনে গরি দে মাইকত ওয়াজ গরি জানে দুনরে। অধিকাংশ মাইকত যারা ওয়াজ গরের বর্তমান, উনর তরতিব অইয়ে দে উল্টাত্তু এক নম্বর। ইয়ান হইতারা না? আসল আলেম হয় দে হারে? যারা বিজ্ঞ আলেম তৈরি গরিবল্লাই নিজর জীবন ওয়াকফ গরি দিয়ে, ইতারারে হয় দে আলেম। ইয়ত যদি উগ্গা জোঁরা ফেলায়, আঁই তো দেইয়ুম দে দেইয়ুম। হুজুর তাইবো না? ন মাতের। হুজুরও দেই যাইবো। এডে স্টেজত আছে তো বেগ্গুন দেই যাইবো। কিয়া? জোঁরা দিয়েন চিন্নে দেই, ডরাইয়ে, ডরাইলে দাই। তইলে কি অইয়ে? চিনিলে ডরাই, ডরাইলে দাই। আর যদি জোঁরা ফিবে উগ্গা 1.5 বছরগিয়া ফোয়ার সামনে দে, ইতে ইবা ধইত্তো চাইবো। গোলাপ ফুল কেন এত সুন্দর, ইতে হবো। তইলে ইতে ন ডরার কা? ন চিনে দে। ন চিনিলে ন ডরাই, ন ডরাইলে ন দাই। ধইত্তো চায়। ঠিক তেমনি ভাবে দীর্ঘ 600 বৎসর পর্যন্ত জমিনর মানুষল্লাই আসমানি এলমল্লাই সম্পর্ক ন তাহনর কারণে, আল্লারে চিনে দে এইল্লা এলমল্লাই সম্পর্ক ন তাহনর কারণে মানুষ আল্লার পরিচয় ভুলি গিয়ে। আল্লারে যেত্তে ন চিনের, ন ডরার। ন ডরার দেই এদিক্কিন অন্যায় চলের দো ন দার, বেগ্গিনত লিপ্ত অর, অন্যায় বেগ্গিন গরের। উল্ডাত্তু নাই, অইন্যায় কে গরের? ন ডরার দেই। ন ডরার কা? ন চিনের দেই। ন চিনের কা? চিনে দে এইল্যা এলমর লয় সম্পর্ক নাই দেই। তো চিনে দে এইল্যা এলম হন্নিন? এলম তো আঁরার দেশত মইধ্যে এব্বেরে হাইয়ে হাইয়ে। ইস্কুলর দেবালত লেই দিয়ে, "পড়ো তোমার প্রভুর নামে যিনি তোমাকে সৃষ্টি করেছেন।" ইন ফইত্তে হইয়ে দে নাকি? মানুষ আগে বাঁদর আছিল, বইতে বইতে লেজসান ক্ষয় গিয়ে, থিয়াই আর মানুষ অই গিয়ে। ইন ফইত্তে হইয়ে দে নাকি? প্রভুর নামে ইন ফইত্তে হইয়ে দে না? আগডুম, বাগডুম, ঘুড়াডুম, সাজি ইন ফইত্তে হইয়ে দে নাকি? হন জিনিস হডে লেইবো, এইল্যা এক্কান সেন্স, এইল্যা এক্কান মানসিকতা ইয়ানো নষ্ট অই গিয়ে দে মুসলমান অল। জাহেলি যুগত সমস্ত অইন্যায় অত্যাচার বেগ্গিন চলমান। আল্লাহ পাক পরওয়ারদেগারে আলম সমস্ত অইন্যায় অত্যাচার, পাপাচার বেগ্গিন দূরীভূত গরিবল্লাই আল্লায় আঁরার নবীরে দুনিয়াত ফাঠাই সর্বপ্রথম কোরআনর আয়াত নাজিল গরেদ্দে, "اقرأ باسم ربك الذي خلق، خلق الإنسان من علق، اقرأ وربك الأكرم، الذي علم بالقلم، علم الإنسان ما لم يعلم।" আল্লাহ পাক রব্বুল আলামিন কোরআনর সর্বপ্রথম আয়াত নাজিল গরি মানুষ অলরে মেসেজ দের, বার্তা দের, ও দুনিয়ার জগতর সমাজ সংস্কারক অল, দেশপ্রেমিক অল, বিশ্বব্যাপী সন্ত্রাস দমন গরিবল্লাই কমিটি গঠন গরইন্যা অল, যদি সারা পৃথিবীত্তুন অপরাধ, অন্যায়, অত্যাচার দূরীভূত গইত্তো চ, রাষ্ট্রত্তুন যদি অন্যায় বিলুপ্ত ঘটাইতো চ, সমাজরে যদি অন্যায় মুক্ত সমাজ গঠন গইত্তো চাইলে, দুনিয়ার আইন দিয়েরে হাম ন অইবো, আব্রাহাম লিংকনর আইন দিয়েরে হাম ন অইবো। আইন ইনত মইধ্যে নেতার টেলিফোন গেইল্লে ফুডা ফরি গাইন অই যাগই। এই সমস্ত আইন দিয়েরে হনোদিন অপরাধ মুক্ত সমাজ গঠন ন অইবো। অপরাধ মুক্ত সমাজ গঠন গইত্তো চাইলে সমাজর প্রতিটা সেক্টরর মইধ্যে আল্লার পরিচয় ফা যায় দে এইল্যা কোরআনি এলম, কোরআনি শিক্ষারে বাস্তবায়ন গরো। এই আয়াত ইবা নাজেল অদ্দে হডে? গর্তর ভিতর। হেরা গুহা হদ্দে নাম উইন্যো না? গারে হেরা, টনত, নাকি গাতর ভিতর? তো গাতর ভিতর ইয়ান দুষ নে? তুই এনে বড় গরি হই ফেলাইলি দে। হদ্দে এনে এলম কালাম আমল তামল বেগ্গিন ঠিক তাইলে কি অইবো? হদ্দে চাইর দেবালর ভিতরে ফরি তাই আর কিছু ন গরে। তুই কি গরি গেছ? উগ্গুয়া মেম্বর দুঁরাইতে তোত্তুন চাইরবার দল বদলা ফরগি বেডা। আর তুই হলম ধরদ্দে হার বিরুদ্ধে? 1803 খ্রিস্টাব্দত আব্দুল আজিজ মুহাদ্দিসে দেহলভী যদি ঐতিহাসিক ব্রিটিশ বিরোধী ফতোয়া ইবা ন দিলে, বাংলাদেশর মুখত তো এতদিনে দেহন সম্ভব ন অইতো। তুই হস কি? খেলা নাকি? 200 বছরর শাসক, ইংরেজর মতো পাওয়ারফুল এই সরকাররে দেশত্তুন, ভারতবর্ষত্তুন বিতাড়িত গরি দে হারা? শাহ আব্দুল আজিজ মুহাদ্দিসে দেহলভী ফতোয়া দিয়ে, সেই ফতোয়ারে সেই যুগর সমস্ত আপামর জনসাধারণ, বৃদ্ধ অইতে যুবক অইতে বেগ্গুনে গ্রহণ গরিয়েরে 200 বছরর ইংরেজ সরকাররে ভারতবর্ষত্তুন বিতাড়িত গরি হিন্দুস্তান অইয়ে, পরবর্তী পাকিস্তান অইয়ে, পাকিস্তানত্তুন ভাগ অইয়েরে বাংলাদেশ অইয়ে। মৌলই দেইলে মাত্র স্বাধীনতা বিরোধী কিল্লা হঅর? স্বাধীনতার দাদা অইয়ে দে ওলামায়ে দেওবন্দ। আল্লার পয়গাম্বর গর্তর ভিতর কিয়া? হদ্দে বাইরর টন যিন আছে সারা পৃথিবীরে যদি আলোকিত গইত্তো চাইলে নিজরে আগদি লুকাই ফেলো, গর্তর ভিতর ঢুকাই দিও। তরমুজর দানা আছে দে, তাহে দে অইয়ে দে 20 ঘর দোয়ানত, এক তো দোয়ানর ভিতর, আবার ডেকশর ভিতর, এডে আবার গেলাস, এডে আবার প্যাকেট, হদিগ্গিন ভিতরে যয়া। তো এত্তুন আইয়েরে যদি টন এলাকার মইধ্যে রাস্তার উঅর ফরি থাইলে তরমুজ গাছ উডিবো না? ইতারা হতা ন বুঝের ইয়া। উডিবো না? তো কেন গরা ফরিবো? দানা ইবা মেডির ভিতর ঢুকা গই ফরিবো। নিজরে আগে লুকাই ফেলা, নিজরে আগে বিলীন গরি দো, নিজরে আগে মিটাই দো। দেইবা তোঁয়ারত্তুন গাছ উডিয়েরে তোঁয়ার তরমুজ খাই হাজার হাজার বন্দা আলহামদুলিল্লাহ ফরিবো। مٹا دو اپنے ہستی کو اگر کچھ مرتبہ چاہو، مٹا دو اپنے ہستی کو اگر کچھ مرتبہ چاہو، کہ دانہ خاک سے مل کر گلِ گلزار ہوتا ہے، کہ دانہ خاک سے مل کر گلِ گلزار ہوتا ہے۔ সমগ্র পৃথিবীর মইধ্যে অন্যায় অত্যাচারে ভরপুর। আল্লাহ পাক রব্বুল আলামিন আঁরার নবীরে নির্দেশ দেদ্দে, নবী অনে প্রাথমিকভাবে গর্তর ভিতর এতেকাফ অবস্থাত থাকন। খলওয়াতত যন গই, জলওয়াতর মজা ফাইবান। اگر خلوت میں بیٹھے ہو تو جلوت کا مزہ آئے۔ اگر خلوت میں بیٹھے ہو تو جلوت کا مزہ آئے، اور آئے اپنی خلوت میں تو ساکت ہو سخن دانی۔ اور آئے اپنی خلوت میں تو ساکت ہو سخن دانی۔ রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম গর্তর ভিতর, জিবরাইল আমিন আইয়েরে হদ্দে, "ইকরা, ফরো।" আঁরার নবীয়ে হদ্দে, "মা আনা বিকারিন, আঁই ফরিত ন জানি।" ফরিত ন জানি কে হইয়ে? আঁরার নবী আছিল দে উম্মি। উম্মি মানি মূর্খ নয়, উম্মি মানি আনপড় নয়, ইন অইয়ে দে শাব্দিক অর্থ। যেঁত্তে উম্মি শব্দ ইবা আঁরার নবীর মিক্কা নিসবত দেয়া যাইবো, আঁরার নবীর লাই যেঁত্তে লাগিবো, এঁত্তে উম্মি শব্দর অর্থ অইবো দে, যিবাই দুনিয়াত হনকিয়াত্তুন লেহাফরা ন গরি সমগ্র এলম বে হয় দে উম্মি। আঁরার নবী হদ্দে, "মা আনা বিকারিন, আঁই ফরিত ন জানি।" জিবরাইলে আঁরার নবীরে সিনাত বাজাইয়েরে উগ্গা চাপ দিয়ে। প্রথমবার চাপ দিয়ে। আবার হদ্দে, "ইকরা, ফরো।" আল্লাহর পয়গম্বর দ্বিতীয়বার হদ্দে, "মা আনা বিকারিন, আঁই ফরিত ন জানি।" জিবরাইলে দ্বিতীয়বারও আবার চাপ দিয়ে। আবার হদ্দে, "ইকরা, ফরো।" জিবরাইলে হঅনর সাথে সাথে আঁরার নবীয়ে আবার হদ্দে, "মা আনা বিকারিন।" জিবরাইলে তৃতীয়বার আবার চাপ দিয়ে। হ চাপ? কিয়া তিন চাপ কা দিল? ইয়ত্তুন আরো এক্কান মেসেজ দের, খবরদার, কিছু এলম ফাইবা ফেসবুকত, কিছু এলম ফাইবা ফেসবুকর পোস্টত, আর কিছু এলম আছে গুগলত, আর কিছু এলম আছে কিতাবত, কিন্তু আসল এলম হন্নিন? যিন একজনর সিনাত্তুন আরেকজনর সিনাত ট্রান্সফার অয়, একজনর সিনাত্তুন আরেকজনর সিনাত ট্রান্সফার অয়, ইবা অইয়ে দে আসমানি এলম, কোরআনি এলম। তাইলে উস্তাদ ছাড়া যারা যারা ফন্না ফরিগিয়ে, ইতারার এলম ইন এত অভিশপ্ত এলম অইয়ে দে, হয়তো নিজে পথভ্রষ্ট অইয়ে, নইলে নিজর দ্বারায় পুরা জাতি পথভ্রষ্ট অইয়ে। জিবরাইল আমিন আঁরার নবীরে তিনবার চাপ দিয়ে, এই চাপ ইবাত্তুন দুইয়ান মেসেজ। এক নম্বর, কিছু এলম আছে দে সিনাত্তুন সিনাত ট্রান্সফার অয়। যেইল্লা নাকি সৈয়দুত তাইফা হাজী এমদাদুল্লাহ মুহাজিরে মক্কি রহমতুল্লাহি আলাইহির সিনাত্তুন ট্রান্সফার অইয়্যে রশিদ আহমদ গঙ্গুহি রহমতুল্লাহ আলাইহির সিনাত। ইবা আরেক প্রকারর এলম। রশিদ আহমদ গঙ্গুহি রহমতুল্লাহি আলাইহির সিনাত্তুন এলম কিছু ট্রান্সফার অইয়্যে হাটহাজারীর বড় মৌলানা সাব, মৌলানা জমির উদ্দিন সাব রহমতুল্লাহি আলাইহির সিনাত। মৌলানা জমির উদ্দিনর সিনাত্তুন কিছু এলম ট্রান্সফার অইয়্যে পটিয়ার মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাইহির সিনাত। মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাইহির সিনাত্তুন কিছু এলম ট্রান্সফার অইয়্যে মৌলানা আলী আহমদ বোয়ালভী রহমতুল্লাহি আলাইহির সিনাত। আর কিছু এলম ট্রান্সফার অইয়্যে সুলতান আহমদ নানুপুরি রহমতুল্লাহি আলাইহির সিনাত। আর কিছু এলম ট্রান্সফার অইয়্যে নীলার সদর সাব হুজুর রহমতুল্লাহি আলাইহির সিনাত। আর কিছু এলম ট্রান্সফার অইয়্যে বসন্তনগরর মৌলানা মফজল আহমদ সাব রহমতুল্লাহি আলাইহির সিনাত। আর কিছু এলম ট্রান্সফার অইয়্যে মৌলানা হারুন বাবুনগরী রহমতুল্লাহি আলাইহির সিনাত। ইন অইয়্যে দে সিনাত্তুন ট্রান্সফার অইয়্যে দে এলম। এতল্লা জিবরাইলে সিনাত বাজাইয়েরে চাপ দিয়ে। 2 নম্বর হারন অইয়্যে দে, আদম আলাইহিস সালাম অইতে ঈসা আলাইহিস সালাম ফইয্যন্ত যত নবী রসুলগণরে আল্লায় এলম দিয়ে, সমস্ত এলম বেগ্গিন জিবরাইলর সিনার মইধ্যে সংরক্ষণ আছিল। তাঁরার নবীরে তিন চাপ দিয়ে সমস্ত নবী অলরে যত এলম আল্লায় দান গরি গিয়ে, সমস্ত এলম বেগ্গিন আঁরার নবীর সিনাত ট্রান্সফার গরি দিয়ে। উম্মি লকব, মাহে আরব, মরকজে ঈমান। উম্মি লকব, মাহে আরব, মরকজে ঈমান, হর এলম ও আমল রা তু মুদারি ও মুদিরি। হর এলম ও আমল রা তু মুদারি ও মুদিরি। একতা কে বুয়দ মরকজে হর দারায়ে একতা, তা মরকজে আলম তুই বে মিসল ও নজিরি। তা মরকজে আলম তুই বে মিসল ও নজিরি। আদম বসফে মাহশর যুররিয়তে আদম, দর জিল্লে লেওয়ায়ত কে খতিবি ও আমিরি। দর জিল্লে লেওয়ায়ত কে খতিবি ও ইমামি। হযরতে জিবরাইল আলাইহিস সালাম আল্লার পয়গম্বররে তিন চাপ দঅনর ফরে আবার হঅদ্দে, ইকরা, ফরো। তিন চাপ দঅনর সাথে সাথে আঁরার নবীয়ে ফরা আরম্ভ গরিয়ে, ইকরা বিসমি রাব্বিকাল্লাযী খলাক, খলাকাল ইনসানা মিন আলাক, ইকরা ওয়া রাব্বুকাল আকরাম, আল্লাযী আল্লামা বিল কলাম, আল্লামাল ইনসানা মা লাম ইয়ালাম। সর্বপ্রথম এই আয়াত নাজল অইয়ে। নাজল গরি আল্লায় কি বুঝাইতো চাইয়ে দে? সমস্ত অফরাধ বেগ্গিন যদি এরে বন্ধ গইত্তো চাইলে, তইলে সর্বপ্রথম যে হাম্মান গরা ফরিবো, আল্লার ফরিচয় ফা যায় দে এইল্লা এলমল্লা মানুষল্লা সম্পর্ক গরাই দে। আল্লার ফরিচয় ফা যায় দে এলমল্লাই মানুষল্লাই যদি সম্পর্ক ন থাহে, আল্লারে যদি মানুষ ন চিনে, ন ডরাইবো, ন ডরাইলে অফরাধ এক্কানও ছাইত্তো ন। এতল্লাই স্বাভাবিক অবস্থাত সমস্ত ইমানদার বেগ্গুন একসাথে জিহাদত ন যাইয়ো গই, আল্লায় মানা গরেদ্দে। তো কেন গরিবা? ফালাউলা নাফারা মিন কুল্লি ফিরকাতিম মিনহুম তাইফাতুন লিয়াতাফাক্কাহু ফিদ্দীন ওয়ালিয়ুনযিরু কওমাহুম ইযা রাজাউ ইলাইহিম লাআল্লাহুম ইয়াহযারুন। আল্লাহ পাক পরওয়ারদিগারে আলমে নির্দেশ দের, হালতে এতেদালত স্বাভাবিক অবস্থায় সমস্ত ইমানদার বেগ্গুন একসাথে জিহাদত ন যাইয়ো গই। কিয়া? জিহাদত্তুন বারা গুরুত্বপূর্ণ আর উগ্গা সাবজেক্ট থাহি গেইয়ই, ইবা অইয়্যে দে তাফাক্কুহ ফিদ্দিন, দ্বীনি শিক্ষা অর্জন গরন। এমন শিক্ষা অর্জন গরো, যেই শিক্ষার সাথে সাথে দীক্ষা থাহে। এমন এলম অর্জন গরো, যেই এলমর সাথে আমল থাহে। এমন তালিম অর্জন গরো, যেই তালিমর সাথে তরবিয়ত থাহে। এমন ভাবে এলম অর্জন গরো, যেই এলম অর্জন গরি মানন ছাড়া আর হনো প্রকারর অপশন বাকি ন থাহে। ইবারে হয় দে দ্বীনি এলম, কোরআনি এলম। সমাজর প্রতিটা সেক্টরর মইধ্যে কোরআনি শিক্ষা বাস্তবায়ন গরো। মুসলমান অলে, আজ পর্যন্ত ইতিহাস অনে ইসলামর শুরু অইতে চন, বেঈমান কাফের অলর বিরুদ্ধে মুসলমান অলে যত আন্দোলন গরিগিয়ে, যত প্রকারর জিহাদ গরিগিয়ে, যুদ্ধ গরিগিয়ে, অধিকাংশ যুদ্ধর মইধ্যে মুসলমান অল সংখ্যাগত দিক দিয়েরও একেবারে অল্প, হাতিয়ারর দিক দিয়েরও একেবারে অল্প, কিন্তু এরফরেও মুসলমান অলরে আল্লায় ঐতিহাসিক বিজয় দান গরিগিয়ে কিয়র ভিত্তিতে? মুসলমান অলে কোরআনরে নিজর আপন মনে গরি লইয়্যে। হইল্যা, উগ্গা মেসাল দিলে বুঝিবা। আঁরার লাই মোবাইলর লাই এহন সম্পর্ক যেইল্যা, সাহাবায়ে কেরামর লাই কোরআনর লাই সম্পর্ক আছিল দে ইয়াত্তুনও গভীর। ইয়াত্তুনও গভীর। এতল্লাই যেদিগ্গিন যুদ্ধত মুসলমান অল অংশগ্রহণ গরিগিয়ে, মানে অধিকাংশ যুদ্ধত দেইবেন দে, মুসলমান সংখ্যায়ও হম, আতিয়ারও হম, আবার শারীরিক গঠনর দিক দিয়েও অধিকাংশ দুর্বল, অর্থনৈতিকভাবেও দুর্বল। এরফরেও আল্লায় ঐতিহাসিক বেঈমান কাফের অলর বিরুদ্ধে মুসলমান অলরে বিজয় দান গরিগিয়ে। সুবহানাল্লাহ। বদরর যুদ্ধ চন, মুসলমান অইয়্যে দে মাত্র 313। মুসলমান হজন? 313। আবার গুরা অইয়্যে দে দুয়া, মাআহুম ফারসান, গুরা হউয়া, ওয়া সামানিয়াতু সুয়ুফ, তলোয়ার হউয়ান? আষ্টুয়ান তলোয়ার যদি 313 জনরে ভাগ গরি দিলে, জনর ভাগত হউয়ান ফরিগিয়ে? হউয়ান হত্তু ফরিবো, টুরা টুরা অই যাইবো ভাগ গইত্তো চাইলে। আষ্টুয়ান তরবারি লই, দুয়া গুরা লই, মাত্র 313 জন মুসলমান সেই বদরর প্রান্তর মইধ্যে গেইয়্যে, আজ পর্যন্ত বদরর মাঠ সাক্ষী। অনেক আল্লার বন্দা আছে দে বদরর মাঠত যাইয়েরে মেডিত বই যাগই। চাই চাইয়েরে চোগর ফানি ফেলায়, ইয়ান অইয়্যে দে ইসলামর সেই স্মরণীয় স্থান, যেই স্থানর মইধ্যে মক্কার প্রভাবশালী কাফের অল বেগ্গুনরে এই মাঠত্তুনেই জাহান্নামত ফোঁছাইতে সক্ষম অয়। বদরর যুদ্ধর মইধ্যে আল্লার পয়গাম্বর নিজে সেনাপতি, আল্লার হাছে দোয়া গরের, পরওয়ারদিগারে আলম, আঁরা মাত্র মুসলমান 313 জন, তলোয়ার অইয়্যে দে মাত্র আষ্টুয়ান, গুরা অইয়্যে দে দুয়া, উট অইয়্যে দে 70গো। ও আল্লাহ, অল্প সামান লই অনে নির্দেশ দিয়ন দে বদরর মাঠত আইগিয়ি গই। আঁরা বেগ্গুনর বিশ্বাস অইয়্যে দে, তলোয়ার বেশ তাইলে জিতে দে নয়, হাতিয়ার বেশ তাইলে জিতে দে নয়, সংখ্যায় বেশ তাইলে জিতে দে নয়। আল্লায় যারারে জিতায়, ইতারা জিতে দে। ও, আল্লায় যারারে জিতায়, ইতারা জিতে দে। ইয়ারা ফন্না যিন ফরির, মানুষরে মেসেজ যিন দির কি, ম্যাক্সিমাম জনগণ আমাদের সাথে, সুতরাং সরকার আমরা গঠন করব। ন মাতর। ইয়ান বই গিয়ে দিন দিল, তো আল্লাহ অর্ডার। মানুষর গালর ভিতর দাঁত হউয়া? উনো মলইত্তু গনি হোয়া ফরিবো না, ন মাতর দে। দাঁত হউয়া? 32। জিব্বা হউয়ান? দাঁত বেশি নে জিব্বা বেশি? দাঁত বেশি। আবার শক্তি হাত্তু বেশি? দাঁতত্তু। সুরতা ন ফাইলে বউত সময় ফোয়ানা সোয়ারি দাঁতে চাবাই ফেলার দে না নি? তইলে অনে চন চাই, এই আকিদান বুঝিবল্লাই অ ভাই শরহে আকায়েদ, আকিদাতুত তাহাবি, আকিদার কিতাব ফরান ফরিবো। যে ক্ষমতার মালিক অইয়্যে দে আল্লাহ, আল্লায় যারে ঠিকায় ইবাই ঠিকে দে, যারে ন ঠিকায় ইবা ন ঠিকে। দলর মইধ্যে কর্মী বেশ তাইলে বেশি দিন টিকে দে নয়, প্রশাসন পক্ষে তাইলে বেশি দিন টিকে দে নয়। এই আকিদান বুঝিবল্লাই মাদ্রাসাত যা ন ফরিবো। আইনা চঅ দে এডে নিজর দাঁতর দো জিব্বা উজু এক্কা খিয়াল গরি চাইয়ো। দাঁত অইয়্যে দে সংখ্যায়ও বেশি 3200, শক্তিশালীও বেশি, জিব্বার সংখ্যায়ও হম এক্কান, আরো নরম। কিন্তু মরিবার আগে জিব্বা আপনা জাগাত তাই যাগই, দাঁত বেগ্গুন ফরি যাগই। না দেহো? আল্লাহর পয়গম্বর বদরর মাঠত যে আল্লাহর হাছে দোয়া গরের, পরওয়ারদেগারে আলম, অনর নাম লইন্যা জমিনর মইধ্যে আঁরা আছি দে মাত্র 313 জন। অনত্তুন নাম লইন্যার প্রয়োজন আছে দে নয়। তবে আঁরা যেতদিন দুনিয়াত থাইক্যুম, ততদিন অনর নাম্মান লইয়েরে তাইবল্লাই চাইর। পরওয়ারদেগারে আলম, আঁরা বদরর মাঠত আইগেলাম। ও আল্লাহ, কাফের অলর বিরুদ্ধে অনে আঁরারে গায়েবী সাহায্য গরন। আল্লাহর পয়গম্বর আল্লাহর হাছে দোয়া গরি গিয়ে। এক আয়াতত হদ্দে 3000, আর এক আয়াতত হদ্দে 5000। আসমানত্তুন ফেরেশতা ফাটাই আল্লায় বদরর মাঠত ইমানদার অলরে এমন সহযোগিতা গরিগে দে, বেঈমান কাফের অলরে এমন ভাবে শায়েস্তা গরিগে দে, এমন ভাবে মাইর দিয়ে দে, ইসলামর ইতিহাসর মইধ্যে সর্বপ্রথম মুসলমান অলর স্মরণীয় যুদ্ধর নাম অইয়্যে দে ঐতিহাসিক 17ই রমাদান বদরর যুদ্ধ। সুবহানাল্লাহ। فضائے بدر پیدا کر فرشتے تیری نصرت کو، فضائے بدر پیدا کر فرشتے تیری نصرت کو، اتر سکتے ہیں گردوں سے قطار اندر قطار اب بھی، اتر سکتے ہیں گردوں سے قطار اندر قطار اب بھی۔ সাহাবায়ে কেরাম অলরে যে আল্লায় যে টাইমত সহযোগিতা গরগিল, আল্লাহর শক্তি এহন হমি গিয়ে ন? শক্তি ন হমে। ওই সাহাবায়ে কেরামওয়ালা ইমান আঁর ভিতর নাই, সাহাবায়ে কেরামওয়ালা নবীর মুহাব্বত আঁর ভিতর নাই, সাহাবায়ে কেরামওয়ালা আমলি জজবা আঁর ভিতর নাই। আঁই বাদ দি বেশ লইয়্যি দে মুসলমানর ভিতর অইলাম দে টাটকা মুনাফেক। এতল্লাই আল্লাহ সহযোগিতা ন গরে। এতল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, এই পৃথিবী ইয়ানরে যদি অপরাধ মুক্ত, অন্যায় মুক্ত, অত্যাচার মুক্ত হিসাবে যদি সারা পৃথিবীত যদি এরে এভাবে যদি সাজাইতো চাইলে এক নম্বর কোরআনর লাই সম্পর্ক গরো। আজিয়া মুসলমান অলর সমাজত চন, ওয়াজ হম নাই, এভেলেবেল, ফতি ফারায় ফারায় ওয়াজ, ফতি শুক্কুরবারে ওয়াজ, ফুনাতেই আছি, ফুনাতেই আছি। কিন্তু এক্কান জিনিসও আঁই নিজর ব্যক্তিগত জীবনত বাস্তবায়ন ন গরির, পারিবারিক জীবনত বাস্তবায়ন ন গরির, সামাজিকভাবেও বাস্তবায়ন ন গরির। ও ভাই, এগজা ফুনাত তাহন্নান ওয়াজর উদ্দেশ্য নয়। ওয়াজর উদ্দেশ্য অইয়্যে দে, যা জানিবা সাথে সাথে নিজে মানিবল্লাই প্রস্তুত তাহিবা। ইবারে হয় দে আসল জানানি, ইবারে হয় দে ফুনানি। যেই ফুনানির ফর মানানি নাই, ইবারে ফুনানি ন হয়। হতা বুঝাই ন জানি। হনো এক্কান জাগার মইধ্যে উগ্গা মোইশ ফঅল অইয়্যে, মোইশ। মানুষ মারের দে দুঁরাই দুঁরাই। এহন ফোয়া দুয়া মোইশ ইবা যে রাস্তার দি গেইয়্যে, ফোয়া দুয়া ইন্দি যাইতো চার। যাইতো চার আর উজুরে কেন গরি ইতারারে মানা গরি গিয়ে, এই, ইক্কা ন যাইস। ও কিয়া, কেন দে? মোইশ ফঅল অইয়্যে দে ওডা, সাম্মে ফাইলে মারা ন মারিবো দে। চিয়ারা বিগাড়ি দিবো। ন যাইস। উজুর ইতারারে ধমকি মানা গরি দি। উন গোঁয়ারাই গরি তারফরেও গেইয়্যে। হদুন মানুষ আছে দে এইল্লা হাবিল মনে গরে, ওলামায়ে কেরাম অলে হনো এক্কান হতা হইলে, যেতন ফইয্যন্ত ইতে ইয়ানর বিরুদ্ধে অবস্থান গরিত ন ফারে, এতন ফইয্যন্ত ইতে সফলতা মনে ন গরে। চাইয়ো ইয়া, কি রুগ আই গিয়ে দে। উন সাইডে গেইয়্যে দুনুয়া। যঅনর ফরে মইষও এব্বেরে জাগা বরাবর লগ ফাইয়্যে, মকামে মকামে মাইরগি দে গুতা। ইন চিয়ারা তিয়ারা এব্বেরে বিগাড়ি দিয়্যে, খেইল তেইল গুড়ি গরি ফেলাইয়্যে। 2-3 দিন ফরে আবার চাই দে এনগরি কেঁচ তেচ দিয়েরে আঁডেদ্দে লেঙ্গে লেঙ্গে, উজুরে আবার লগ ফাইয়্যে। কিরে? বাপ্পি অদ্দে শাকিল লেতারা, এন কইয়্যে? হদ্দে মইষে মাইরগে দে। ওই আঁই মানা গরিগিলাম দে মইষুন? হদ্দে অয় উজুর, বিষ মরক। আঁই মানা গরিগিলাম দে ন ফুনস যে। আইচ্ছা, অনরা হন চাই, উজুরে যে মানা গরিগিল, ইন ফুন্নিল নে ইতারা? কিয়া বোঁড়া নাকি? ফুইন্যে? ন মানে দে। তো যেই ফুনানির ফরে মানানি নাই, মাইনষে হয় দে কি? বিষ মরক, ন ফুনস কা? মাইয়ো হয় দে এইল্যা, তরে মানা গরিগিলাম, তুই ন ফুনস কা? আসলে তো হনো বোঁড়া নয়, তো ফুইন্যে, ফুনিয়েরে ন মানিলে দুনিয়াত মইষর ফিডা হাই, কোরআন হাদিসর ওয়াজ নসিহত ফুনিয়েরে ন মানিলে কবরত ফেরেশতার ফিডা ন হাইবা না? نیک باتوں پر عمل کرنا ہمارا کام ہے۔ نیک باتوں پر عمل کرنا ہمارا کام ہے، یہ نہ دیکھو کہنے والا کون ہے، کیا نام ہے۔ یہ نہ دیکھو کہنے والا کون ہے، کیا نام ہے۔ হদ্দে ইবা শাইখে কুয়াকাটা নে ইয়ান ন চঅ, হদ্দে ইবা মুফতি মাহমুদ সাব নে ইয়ান ন চঅ। এন অইত ফারে আসরর আগে স্থানীয় ইমাম সাবে বয়ান গরেদ্দে, বয়ানর ফতিটা শব্দর মইধ্যে অনল্লাই আল্লায় হেদায়ত লুকাই রাখি দিয়ে। সুবহানাল্লাহ। এতাল্লাই কোরআনল্লাই সম্পর্ক গরো। কোরআনল্লাই সম্পর্ক গরো। সাহাবায়ে কেরামর মতো সংখ্যায় হম অইলেও, তরবারি হম অইলেও, পারমাণবিক ন থাকিলেও, বোমা ন থাকিলেও, যুদ্ধ বিমান ন থাকিলেও, আল্লায় এমন ভাবে গায়েবী ভাবে সাহায্য গরিবো দে, সারা পৃথিবীত আজিয়া ইসরাইলর মতো এক্কান ছোট্ট সন্ত্রাসী রাষ্ট্র, মাত্র 80 লক্ষ ইহুদির আতত 250 কোটি মুসলমান যে জিম্মি অই গিয়ই, ইন বেগ্গিনর ফিছে মূল কারণ অইয়্যে দে, মুসলমান অলর ভিতর মুসলমানিত্ব নাই, মুসলমান অলে কোরআন বাদ দি ফেলাইয়্যে, মুসলমানর লয় কোরআনি শিক্ষার লয় হনো সম্পর্ক নাই। শুধুমাত্র 2% মানুষ কোরআনি শিক্ষা গ্রহণ গরে। তুঁই তোঁয়ার মাদ্রাসার ভিতরে ইয়ান গোটা বাংলাদেশ মনে গইল্লে ন অইবো। সারা দেশর জরিপ অনুযায়ী 100-র মইধ্যে শুধু দুইজন সন্তান কোরআন শিখের, আরগুন বেগ্গুন জাগতিক শিখের। তো পরবর্তী যাইয়েরে কি অয়? ইতারারে বেঈমান কাফের অলে ইসলাম ধর্মত্তুন ফিরাইয়েরে বিভিন্ন এনজিও অলে ইতারারে ধর্মান্তরিত গরে, ইসলাম ধর্মত্তুন মাহরুম গরিয়েরে বদ্দিন বানাই ফেলাই, খ্রিস্টান বানাই ফেলাই, ইহুদি বানাই ফেলাই, এমনকি কিছু আছে দে নাস্তিক বানাই আল্লার অস্তিত্বরে অস্বীকার গরি দে, নাউজুবিল্লাহ। ইন হোয়া বুলা তুইলেও থাইক্কে অদন। ইন হোয়া বুলা তুইলেও থাইক্কে। আর নইলে এক পর্যায়ে আইয়েরে এমন উগ্গা পরিবেশ তৈরি অই যাইবো যে 2% ইবাও যেঁত্তে আর দ্বীনি এলমল্লা সম্পর্ক ন রাইবো, 100-তে 100 যেঁত্তে বেগ্গুন কোরআনত্তুন বঞ্চিত অই যাইবো, সাথে সাথে আল্লাহ কিয়ামত সংঘটিত গরিবো। কিয়ামত কায়েম অই যাইবো। এতাল্লা কোরআনি শিক্ষা, দ্বীনি শিক্ষা, প্রাথমিকভাবে বিশেষ গরি। ইয়া, হনিকিয়ে যদি সকালে উডিয়েরে এক পাওয়া কেঁচা ফিঁয়াজ হাইয়্যে, বেইন্যা 8টা বাজে। ইয়ার ফরে 10টা বাজে দিয়ে চনা মুড়ি হাইয়্যে, 12টা বাজে দিয়ে নেরগইল্লা ফুরি হাইয়্যে, জুহুরত্তত বিরিয়ানি হাইয়্যে, আসরত্তত ডেইল রুটি হাইয়্যে, মগরিবত্তর মইধ্যে ডেক মারের দে কিয়র? কিয়া? ফিঁয়াজর ফরে দিয়ে দিন হাইয়্যে দিন হডে গেইয়্যে? হদ্দে যেদিন হাইবো হক গই, আগে যিয়ান হাই ফেলাইয়্যে ডেক মারিবো দে ইয়ানর।